안녕하세요. 조약사의 1분 건강 토크 시간입니다. 오늘은 비염이나 코골이 때문에 많이 붙이시는 입 테이프에 대해서 말씀드릴게요. 사실 숨을 못 쉬어서 입을 벌리고 자는 것인데 거기에 입 테이프를 붙이면 숨을 더 못 쉬게 돼서 몸속 산소 운반이 잘 안 되게 됩니다. 그럴 때는 입 테이프보다는 코에 붙이는 비강을 넓혀주는 테이프가 나와 있으니 그걸 붙이시는 것이 좋고, 더 근본적인 원인은 코 안에 점막이 부어 있어서 숨쉬기가 어려운 것인데, 몸속에 노폐물이 많이 고여 있으면 정맥이 부풀어 올라 코 안에 점막도 부어 있게 됩니다. 그래서 노폐물을 빼주는 정맥순환제와 노폐물을 적게 생기게 해주고 산소 운반을 원활히 해주는 천연철을 같이 복용하시면 더 근본적인 치료법이 된다 할 수 있습니다. 감사합니다.